উগ্গো বসরর ভাই আছিল। রসুল পাকর দাড়ি মুবারক অইতে আঁত্তে খেয়াল ফইজ্জে দে। রসুল পাকর দাড়ি মুবারক, রসুল পাকর দাড়ি মুবারকত দুইয়েন অথবা চুল মুবারক দুইয়েন বসরার দুই ভাইয়ে ফাইয়্যে, তিন্নান ফাইয়্যে। তার বংশ পরম্পরায় দুনো ভাইর কাছে আইস্যে। রসুল পাকর দাড়ি মুবারক ইন আইস্যে আর রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইতারা হঠাৎ গরি দুনো ভাই জুদা অই যারগই। দুনো ভাই কি অই যারগই? জুদা অই যারগই। এহন জুদা অইতে অইতে বিয়াক জিনিস দুই ভাগ গরি গরি দিয়ে। এহন রসুল পাকর চুল মুবারক অথবা দাড়ি মুবারক এই তিন্নানরে কেনে দুই ভাগ গরিবো? দুই ভাগ গরন না, দুই ভাগ গরিলে এক্কানা তো দুই ভাগ গরন ফরিবো। উগ্গো ভাই বড় আশেকে রসুল আছিল। ভাইঅর মধ্যে উগ্গো ভাই কি আছিল? বড় আশেকে রসুল আছিল। ইবে হঅর যে, ও আঁর ভাই, এক কাজ গরো, আঁই তোঁয়ার যেতাইন আঁই সম্পদ ভাগে ফাই, বিয়াক্কিন তোঁয়ারে দি দিয়ুম। বিয়াক্কিন আঁই তোঁয়ারে দি দিয়ুম, রসুল পাকর চুল মুবারক, দাড়ি মুবারক, তিনুয়ান আঁরে দি দঅ। ও ভাই ইবে হঅর দে, আরে ভালা হতা না। তোঁয়ার সম্পদ বিয়াক্কিন আঁরে দিয়ে লঅ। ভাই ইবে সম্পদ বিয়াক্কিন হারে দিলি? ভাইরে দিলি, ভাইরে দিলি, সম্পদ বিয়াক্কিন ভাইরে দিলি। ভাই ইবে, ভাই ইবে শুধু তিন্নান রসুল পাকর চুল মুবারক ইন। ইবে হঅর দে রসুল পাকর চুল মুবারক ইন ফকেটত লইয়েরে আঁই যেত্তে ব্যবসাত নামি, আঁই এন ভাবে ব্যবসাত বরকত অইয়্যি দে, আঁর এলাকাত, আঁর শহরত সবচেয়ে বড় ব্যবসায়ী আঁই অই গেইয়ি দে। সুবহানাল্লাহ। আর যে ভাই রসুল পাকর চুল মুবারক, দাড়ি মুবারক তাজিম নঅ গরে, এই ভাই ফুট্টি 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 সম্পদ যা আছিল, বিয়াক্কিন ফেলাইয়েরে অর্থর ভিখারি অই গেইয়্যে। এনকি ওই বন্দা ইবারে, যারা রসুল পাকরে তাজিম গইজ্জে, বন্দা ইবারে আল্লাহ এন ভাবে কবুল গইজ্জে দে। ইবা যেত্তে দুনিয়াত্তুন গেইয়্যে গই, ওই যুগর বড় বড় মুহাদ্দিস অকলর স্বপ্নত দেখা যে, হনকিয়াত্তে দোয়া কবুল নঅ অইলে, ওই আশেকে রসুল ইবার কবরর সামনে যাইয়েরে দোয়া গরিবোই, আল্লাহ তোরার দোয়া কবুল গরি লিবো। সুবহানাল্লাহ। এনকি ইমাম বুখারী, আজিয়ে ইমাম বুখারী এত কবুল অইয়্যে কিল্লাই অইয়্যে? রসুল পাকর চুল মুবারকর কারণে। ইমাম বুখারী আজিয়ে পৃথিবীত এত কবুল কিল্লাই অইয়্যে? ইমাম বুখারী, বুখারী শরীফ লেখিবার সমত, 16 বছরে বুখারী শরীফ লেইখ্যে। ওই বুখারী শরীফ লেখিবার সমত ইমাম বুখারীর ইল্লে ফকেটত রসুল পাকর দুইয়ান চুল মুবারক আছিল। রসুল পাকর চুল মুবারক ইল্লে লই ইমাম বুখারী ঘুইত্তো দে। তাইলে ইমাম বুখারীর আজি বুখারী শরীফ ইল্লে কবুল অইয়্যে দে। ইমাম বুখারী, বুখারী শরীফ ইল্লে কবুল অইয়্যে দে। ও রসুল পাক মসজিদর মিম্বরত রসুল পাক এন ভাবে বৃষ্টি অইয়্যে, রসুল পাকর দাড়ি মুবারক দি বৃষ্টি ফরা শুরু গইজ্জে।